আসসালামু আলাইকুম। Welcome back to my channel Sylheti ফুডি। সিলেটি মানুষের প্রিয় খানির মাঝে একটা অইলো হিদল চাটনি। গরম ভাতের সাথে হিদল চাটনি অইলে তো আর কথাও নাই, পেট ভরিয়া ভাত খাইয়া উঠতে পারবা। আজকের ভিডিওর মাঝে আমি আপনারারে ঝাল ঝাল হিদল চাটনি করিয়া দেখাইমু। আজকে শেয়ার করমু কিলান ফাটার মাঝে বাটিয়া হিদল চাটনি করা লাগে। চাইলে আপনারাও বাসায় একটা ট্রাই করতে পারইন। কিন্তু তার আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনের আরো নতুন নতুন ভিডিও পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলিবা। যেতা যেতা লাগে বানাইতে: হিদল, পেঁয়াজ, রসুন, লাল মরিচ, আস্তা সরিষা, লবণ। পয়লা তাওয়াত ভাজার লাগি লাল মরিচ লইলিমু। লাল মরিচ অগুন লাড়িয়া লইমু। এরপরে রসুন কুচি করি কাটিয়া অউ মরিচ ভাজার তাওয়াত দিলাইমু। পরে পেঁয়াজ কাটিয়া রসুনর লগে দিমু। অগুন বালা করি কুলা দিয়া এর মাঝে আস্তা সরিষা দিলাইমু। দেওয়ার পরে হিদল দিয়া ভাজিয়া রাখা লাল মরিচ দিলাইমু। সব জিনিস একলগে বালা করি কুলা দিয়া লইমু। হালকা একটু লাড়িয়া দিমু, লাড়িয়া দিয়া লবণ দিলাইমু। লবণ দেওয়ার পরে আবার লাড়িয়া দিমু, সবটা যাতে বালা করি কুলা দেওয়া অয়। বালা করি কুলা দেওয়া অইগেলে চুলা থাকি নামাই একটা বাটির মাঝে লইলিমু। খেয়াল রাখবা যেন লাল লাল অয় যাতে সব জিনিস। পরে একটু ঠান্ডা অইগেলে ফাটার মাঝে লইলিলাম পিসার লাগি। খেয়াল রাখবা একটা হিদলর কাটাগুলা যাতে বালা করি পিসা অয়। যত মিহি করি পিসবা তত বালা লাগবো খাইতে। একবারে মিহি অইগেলে ফাটা থাকি বাটির মাঝে লইলিমু। আমরার গত পর্বের প্রশ্ন আছিল, ফ্রাইড রাইস বা নুডলস জাতীয় কুনু খাবারর ঝাল কিলান কমাইবা? এর উত্তর অইলো, আরো রাইস বা নুডলস সিদ্ধ করিয়া অউ খাবারর মাঝে যোগ করিলিবা। মাংস বা সবজিও দিতা পারইন, এতে ঝাল কমি আইবো। আমরা পরবর্তী ভিডিওত ভাজার লাগি মেরিনেট করিয়া রাখা খাবারের ঝাল কমানির উপায় জানাইমু। তো আশা করি আজকর ভিডিওটা বালা লাগছে। যদি বালা লাগিয়া থাকে, প্লিজ ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করইন যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকে অনো বিদায় লইরাম, বালা থাকবা সব, আল্লাহ হাফেজ।